ఓకే, హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. దిస్ ఇస్ చరణ్ వరగంటి. ఓ వెయిట్ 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 ఏంటి రోజు ఇంట్రో తర్వాత వచ్చేవాడు, ఇప్పుడు ఇంట్రో ముందు వచ్చారని ఆలోచిస్తున్నాను. ఓకే, మీరు ఆలోచించింది కరెక్టే. సో ఈరోజు నేను ముందు ఎందుకు వచ్చానంటే, సో ఈ వీడియోకి అయితే కొంచెం చిన్న డిస్క్లోజర్ అయితే ఇద్దామని వచ్చాను. సో అదేంటండి, డోంట్ స్కిప్ ద వీడియో. ఓకే, ప్లీజ్ డోంట్ స్కిప్ ద వీడియో. ఎందుకంటే వీడియోని అయితే స్కిప్ చేయకండి. వీడియో ఎంత ఉందని మీరైతే స్కిప్ అయితే చేయకండి. ఎందుకంటే వీడియో అయితే చాలా చిన్న ప్రాసెస్ చిన్నదే, కాకపోతే అదైతే కొద్దిగా లేట్ అయితే తీసుకుంటుంది. చాలా ఈజీ ప్రాసెస్, కాకపోతే కొద్దిగా లేట్ అయితే తీసుకుంటుంది. సో మీరు ఏం చేస్తారంటే, మీరు అయితే ఒకసారి ప్రివ్యూ అయితే చూడండి. ప్రివ్యూ చూసిన తర్వాత మీకు ఎట్లయినా స్కిప్ చేయబుద్ధి అయితేనైతే స్కిప్ చేయకండి. ఎందుకంటే ఆ వీడియో అయితే మీకు అర్థం కాదు. సో దానికోసం అయితే వీడియోని అయితే స్కిప్ అయితే చేయకండి. ఓకే, ముందైతే మీరైతే ప్రివ్యూ అయితే చూసేయండి. సో ఆ ప్రివ్యూ కన్నా ముందైతే మీరు మన ఛానల్ ఇంట్రో అయితే చూసేయండి. ఓకే, రే కౌశిక్, ఇంట్రో పెట్టరా. ఎవడు కొడితే దిమ్మ తిరిగి మైండ్ బ్లాక్ అయిపోతాం. 10 మంది ఉన్నారు, అందరూ లేపేస్తే ఇంటికి వెళ్ళిపోతాం. ఓకే ఫ్రెండ్స్, ఇప్పుడు అయితే మీరైతే ఇందాక ప్రివ్యూ వీడియో అయితే చూసారు కదా. నాకైతే ప్రివ్యూ అయితే ఎక్సలెంట్గా అయితే నచ్చింది. సో మీకు కూడా నచ్చిందని ఆశిస్తున్నాను. ఓకే, నచ్చినైతే ఈ వీడియోని అయితే లైక్ చేయండి, అండ్ అలాగే కింద కామెంట్ కూడా పెట్టండి. ఓకే, సో మరి ఇలాంటి మ్యాసప్ వీడియో, అంటే ఒక మ్యాసప్ వీడియో అయితే ఎలా ఎడిట్ చేయాలి ఈ వీడియోని అయితే నేను చెప్తాను. సో నేను డీటెయిల్గా అయితే చెప్పాను, ఎందుకంటే డీటెయిల్గా చెప్తానైతే వీడియో లెంత్ అవుతుంది. ఆల్రెడీ అయితే వీడియో అయితే మీరు వీడియో ఓపెన్ చేసేటప్పుడు అయితే వీడియో లెంత్ అయితే చూసి ఉంటారు. వీడియో లెంత్ అవుతుంది. సో నేను స్కిప్ చేసుకుంటూ చూసినా కూడా, అంటే నేనే స్కిప్ చేసుకుంటూ పెట్టినా కూడా వీడియో అయితే లెంత్ అయితే అవుతుంది. సో మీరైతే ఏ మాత్రం అయితే స్కిప్ అయితే చేయకండి. స్కిప్ చేస్తే మాత్రం అయితే మీకు వీడియో అయితే అర్థం కాదు. అందుకే కింద మీకు వీడియో ఇంతకుముందు అయితే డిస్క్రిప్షన్ అయితే పెట్టాను. సో ఇక లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోదాం. సో ఫస్ట్ ఆఫ్ ఆల్ అయితే మీరు ఏం చేస్తారంటే, మీరు మీ ఫోన్లోనే యూట్యూబ్ని అయితే ఓపెన్ చేయండి. అండ్ ఓపెన్ చేసిన తర్వాత మీకు ఇక్కడ సెర్చ్లోకి వెళ్ళి మీకు నచ్చిన హీరో అవి అయితే పెట్టండి. మీకు మీరు ఏ హీరో మీద మ్యాసప్ వీడియో చేయాలనుకుంటున్నారో ఆ హీరో ఫైట్స్ అయితే కొట్టండి. అంటే సపోజ్ నేనైతే మహేష్ బాబు మాస్ ఫైట్ సీన్స్ అని టైప్ చేయండి. ఓకే, ఫైట్ సీన్స్ అని టైప్ చేసిన తర్వాత మీకైతే ఇక్కడ చూసినట్టయితే మీకు ఇక్కడ చాలా రకాల ఫైట్స్ అయితే ఉన్నాయి. సో మీరు ఏం చేస్తారంటే దాన్ని అయితే ఓపెన్ చేయండి. ఒక ఫైట్ని అయితే ఓపెన్ చేయండి. ఒక ఫైట్ని ఓపెన్ చేసి, సో నేనైతే ఇక్కడ సౌండ్ అయితే తక్కువడుతున్నాను, ఎందుకంటే కాపరేట్స్ కన్నా. సో ఓకే, యాడ్ అయితే వచ్చింది. సో యాడ్ అయితే అయిపోయింది. సో ఇక్కడైతే ఇక్కడ కొన్ని ఫైట్స్ అయితే ఉంటాయి, ఫైట్ సీన్స్. సో మీరు ఏం చేస్తారంటే, మీకు ఫైట్ మొత్తం డౌన్లోడ్ చేసుకోకుండా మీరు దీన్ని అయితే స్క్రీన్ రికార్డ్ చేసుకోండి. అంటే మీ ఫోన్లో కానివ్వండి, మీలో లేనట్టయితే మన ప్లే స్టోర్లో చాలా రకాల యాప్స్ అయితే ఉంటాయి స్క్రీన్ రికార్డింగ్ సంబంధించినవి. సో అందులో మీరు ఏదైనా ఒకటి సెలెక్ట్ చేసుకొని స్క్రీన్ రికార్డింగ్ అయితే చేసుకోండి. లేదా మీరు డౌన్లోడ్ చేసుకున్నా నో ప్రాబ్లం. కానీ చిన్న సీన్ కోసం అయితే మీరు అయితే మొత్తం డౌన్లోడ్ చేసుకోవాల్సి ఉంటుంది. సో మీరు ఏం చేస్తారంటే, సపరేట్గా మీరు స్క్రీన్ రికార్డ్ చేసుకునేది బెటర్. సో మీరు ఏం చేస్తారంటే, ఫస్ట్ ఆఫ్ ఆల్ అయితే మీరు వీడియోని ఓపెన్ చేయండి. ఓపెన్ చేసిన తర్వాత మీరు కక్కుర్తి పడి వీడియోని అయితే ఏ క్వాలిటీలో అయితే ఆ క్వాలిటీలో చూడకండి. సో మీరైతే ఇక్కడ రైట్ సైడ్లో 3 డాట్స్ కనిపిస్తే దాన్ని క్లిక్ చేసి ఇక్కడ క్వాలిటీలోకి అయితే వెళ్ళండి. క్వాలిటీలోకి వెళ్ళి అడ్వాన్స్ సెలెక్ట్ చేసుకొని ఇక్కడ ఆ వీడియో ఎంత హై క్వాలిటీ ఉంటుందో సో అంతనైతే పెట్టుకోండి. అంత పెట్టుకున్న తర్వాత
అంతకు ఆ క్వాలిటీలో కన్వర్ట్ అయ్యేదాకా ఆగండి. ఒకవేళ కన్వర్ట్ అయిన తర్వాత మీరు దాన్ని అయితే స్క్రీన్ రికార్డింగ్ అయితే చేసుకోండి. ఓకే, ఇక్కడ ఫైట్స్ అయితే ఇక్కడ ఉంటాయి. సో ఇలా ఇక్కడ ఫైట్ సీన్స్ అయితే ఇలా ఉంటాయి. దీన్ని అయితే మీరైతే మొత్తం అయితే స్క్రీన్ రికార్డింగ్ అయితే చేసుకోండి. స్క్రీన్ రికార్డింగ్ చేసుకొని మొత్తం స్క్రీన్ చేసుకొని బ్యాక్ వాచ్ చేయండి. ఓకే, ఒక నిమిషం, సారీ. సో బ్యాక్ వాచ్ చేయండి. ఓకే, బ్యాక్ వాచ్ చేసిన తర్వాత మీ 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 ఫోన్లో ఉన్న ఎలైట్ మోషన్ ఓపెన్ చేయండి ఇప్పుడు. ఓకే, ఓపెన్ చేసిన తర్వాత మీరు ఇక్కడ ప్లస్ సింబల్ ఉంది కదా, దాన్ని అయితే క్లిక్ చేయండి. దాన్ని క్లిక్ చేసిన తర్వాత మీకు ఇక్కడ కొన్ని రేషియో సెలెక్ట్ చేసుకోమంటుంది. సో మీరైతే ఏ రేషియో కావాలనుకుంటే ఆ రేషియో సెలెక్ట్ చేసుకొని, సో నేనైతే ఫస్ట్ అయితే 16:9 రేషియో సెలెక్ట్ చేసుకుంటున్నాను. ఎందుకనేది నేను మీకు తర్వాత చెప్తాను. ఒకవేళ మీరు ఫుల్ స్క్రీన్ చేసుకోవాలనుకుంటే చేసుకోండి, కాకపోతే కొంచెం కష్టమైతే అవుతుంది. సో దీన్ని కూడా మనం ఈ 16:9 కూడా ఫుల్ స్క్రీన్ రేషియోలోకి అయితే కన్వర్ట్ చేసుకోవచ్చు. సో మీరైతే ఫుల్ స్క్రీన్ రేషియో కాకుండా ఇక్కడ 16:9 అయితే రేషియో నేను సెలెక్ట్ చేసుకుంటున్నాను. అండ్ సెలెక్ట్ చేసుకున్న తర్వాత ఇక్కడ ప్రాజెక్ట్లో ఇక్కడ రెవల్యూషన్ వచ్చేసి మీ హై క్వాలిటీ ఎంత ఉందని పెట్టుకొని, అండ్ ఇక్కడ ఫ్రేమ్ రేట్ వచ్చేసి అయితే మీరు 30 పెట్టుకొని, 30 పెట్టుకున్న తర్వాత ఇక్కడ బ్యాక్గ్రౌండ్ వేరే ఏదైనా కలర్ ఉంటే మాత్రం వైట్ కలర్లోకి అయితే మార్చుకోండి. ఓకే, వైట్ కలర్లోకి మార్చుకున్న తర్వాత క్రియేట్ ప్రాజెక్ట్ మీద క్లిక్ చేస్తే మీకు ప్రాజెక్ట్ అనేది క్రియేట్ అయితే అయిపోతుంది. సో మీరు క్రియేట్ అయిపోయిన తర్వాత సో ఇప్పుడు ఏం చేస్తారంటే నేనైతే ఇక్కడ మీకు వీడియోస్ అయితే యాడ్ చేయాల్సి ఉంటుంది. సో వీడియోస్ అయితే నేనైతే యాడ్ చేసి అయితే చూపిస్తలేను, ఎందుకంటే ఇందులో మీకు ఈ మ్యాథ్స్ వీడియోలో మెయిన్ కావాల్సింది ఏంటంటే వీడియోస్ అయితే యాడ్ చేయడం, అంటే టైమింగ్ అదే ఎక్కువ లెంత్ అయితే తీసుకుంటుంది. సో నేనైతే అదైతే మొత్తం స్కిప్ అయితే చేస్తున్నాను, ఎందుకంటే చాలా లెంత్ అయితే అవుతుంది. సో నేనైతే దాన్ని అయితే మొత్తం స్కిప్ అయితే చేస్తున్నాను. సో నేనైతే డైరెక్ట్గా నేను ఆల్రెడీ చేసి పెట్టుకున్న అంటే వీడియోస్ అయితే ఇలా యాడ్ చేసి ఉంచాను. సో యాడ్ చేసిన తర్వాత మీరు వీడియోస్ యాడ్ చేసుకున్న తర్వాత మీరు ఏం చేస్తారంటే ఇక్కడ సెట్టింగ్స్లోకి వెళ్ళి ఇక్కడ ఫ్రేమ్ రేటు మీకు ఇందాక 30 పెట్టుకున్నారు కదా, 30 పెట్టుకున్న తర్వాత మీకు ఇక్కడ లాస్ట్ ఎంత ఉందంటే 60 ఫ్రేమ్ రేట్ ఉంటుంది. సో అదైతే పెట్టుకున్న తర్వాత మీరు ఈ వీడియోస్ అన్నీ అయితే యాడ్ చేసుకోండి. ఇలా యాడ్ చేసుకున్న తర్వాత మీకు వీడియో అనేది నేను చూపిస్తాను ఎలా ఉంటుందో. సో వీడియో అనేది మీరు ఇలా అయితే యాడ్ చేసుకోండి. అంటే మీరు యాడ్ చేసుకునేటప్పుడు ఒకవేళ మీకు కన్ఫ్యూజ్ కాకుండా ఉండడం కోసం, అంటే క్లీన్గా నీట్గా ఉండడం కోసం అయితే మీరైతే ఇక్కడ లైన్స్ ఉన్నాయి కదా, ఆ వీడియో ఎండింగ్కి వీడియో స్టార్టింగ్కి అయితే మీరైతే లైన్స్ పెట్టుకుంటే మీకు బెటర్, ఎందుకంటే మీకు కూడా చేయడానికి అయితే ఈజీ అయితే ఉంటుంది. సో మీరు వీడియో అయితే ఇలా అయితే ఉంటుంది. ఓకే, మీరు వీడియో అయితే ఇలా అయితే యాడ్ చేసుకొని, సో ఇక్కడ అయితే కొంచెం అయితే నేను కొన్ని కారణం అయితే గ్యాప్ అయితే ఇచ్చాను. సో అది ఎందుకనే నేను తర్వాత చెప్తాను. సో మీరైతే ఇలా అయితే వీడియోస్ అన్నీ అయితే యాడ్ చేసుకోండి. ఓకే, వీడియో యాడ్ చేసుకొని వీడియోస్ అన్ని క్లిప్స్ అంటే వీడియో క్లిప్స్ అయితే అన్నీ యాడ్ చేసుకున్న తర్వాత మీకు ఇక్కడ మ్యూజిక్ వచ్చేసి నేను ఇక్కడ మొన్న కొత్తగా వచ్చిన బీస్ట్ ట్రైలర్ ఉంది కదా, సో ఆ ట్రైలర్ టీజర్, సో ఆ మ్యూజిక్ అయితే నేను పెట్టుకున్నాను. సో అదైతే మీరు ఒకవేళ మీకు కావాలంటే నేను లింక్ కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, మీరు అక్కడికి వెళ్ళి డౌన్లోడ్ చేసుకోండి. ఓకే, డౌన్లోడ్ చేసుకుని యాడ్ చేసుకున్న తర్వాత మీకు ఇలా అయితే ఉంటుంది. సో నేనైతే మీరు క్లిప్స్ కూడా ఎలా యాడ్ చేసుకోవాలంటే, సో నేనైతే ఇలా యాడ్ చేశానని చెప్తాను. సో ఇక్కడ అయితే స్టార్టింగ్ ఒక డైలాగ్. ఓకే, మీరు ఏ అయితే హీరో చేయాలనుకుంటున్నారో ఆ హీరో ఒక మాస్ డైలాగ్ తీసుకొని సో ఇక్కడ స్టార్టింగ్లో పెట్టుకున్న తర్వాత అండ్ ఇక్కడ మళ్ళీ ఫైట్స్. ఓకే, అన్ని ఫైట్స్ పెట్టుకోండి. ఓకే, అన్ని ఫైట్స్ పెట్టుకున్న తర్వాత అండ్ మళ్ళీ ఇక్కడ ఒక డైలాగ్. ఓకే, అండ్ డైలాగ్ పెట్టుకొని అండ్ మళ్ళీ ఇవన్నీ ఫైట్స్. ఓకే, అండ్ మళ్ళీ ఇక్కడ కొద్దిగా గ్యాప్ అయితే ఇచ్చాను. సో గ్యాప్ ఇచ్చిన తర్వాత మళ్ళీ ఇక్కడ ఒక డైలాగ్. ఓకే, డైలాగ్ అండ్ మళ్ళీ ఫైట్స్. ఓకే, మళ్ళీ ఇక్కడ ఒక డైలాగ్. ఓకే, అండ్ మళ్ళీ ఇవన్నీ ఫైట్స్ అన్నమాట. ఓకే, మీరు ఏం చేస్తారంటే మధ్యలో బోర్ కొట్టకుండా మొత్తం ఫైట్సే కాకుండా చిన్న ఒక మాస్ డైలాగులు అయితే పెట్టుకోండి. ఓకే, నేనైతే ఇక్కడ స్టార్టింగ్లోకి వచ్చేసి ఎవరు కొడితే అది మైండ్ బ్లాక్ అవుతుందో సో ఆ డైలాగ్ అయితే పెట్టాను. సో ఆ డైలాగ్ పెట్టుకున్న తర్వాత మీరు ఏవైతే అన్నీ పెట్టుకున్నాను కదా, సో నేనైతే కొన్ని మధ్యలో అయితే గ్యాప్ ఇచ్చానని చెప్పాను కదా, సో అది ఎందుకు అనేది ఇప్పుడు చెప్తాను. సో ఇప్పుడు మీరు ఆ గ్యాప్ ఎక్కడ ఉందో అక్కడికైతే వెళ్ళండి. సో ఎందుకంటే సో ఇక్కడనైతే నేను గ్యాప్ ఇచ్చాను. సో అది ఎందుకంటే ఇక్కడ మనం అయితే కొన్ని ఏంటంటే మనం ఎలా పెట్టామంటే ఒక డైలాగు అండ్ ఫైట్స్. ఓకే, ఇప్పుడు ఈ మధ్యలో గ్యాప్లో ఏం చేయాలంటే సో నేనైతే ఈ వీడియోనైతే మహేష్ బాబు బర్త్డే స్పెషల్ వీడియో అయితే చేస్తున్నాను. సో అందుకు
ఇక్కడ మధ్యలో ఏం పెట్టాలంటే హ్యాపీ బర్త్డే సూపర్ స్టార్ మహేష్ బాబు అనేది ఇలా అంటే August 9 కానీ ఇలా అయితే పెట్టాలి. సో దీనికోసం అయితే నేను ఆల్రెడీ లైన్స్ పెట్టి ఉంచాను. సో అందుకే నేనైతే మీరు లైన్స్ పెట్టుకుంటే బెటర్, ఎందుకంటే మీకు కూడా అంటే నీట్గా ఉంటుంది, సో మీకు క్లారిటీ కూడా ఉంటుంది. సో ఇప్పుడు మీరు ఏం చేస్తారంటే బ్యాక్ వాచ్ చేసిన తర్వాత మీకు నేను కింద లింక్ డిస్క్రిప్షన్లో ఒక లింక్ ఇచ్చాను, టెక్స్ట్ ఎఫెక్ట్ బై చరణ్ నేను ఎఫెక్ట్ అయితే ఇచ్చాను. సో అది డౌన్లోడ్ చేసుకున్న తర్వాత దాన్ని ఓపెన్ చేసి ఇన్పుట్ చేసుకోండి ఎలర్ట్ మోషన్లకు. అండ్ ఇన్పుట్ చేసుకున్న తర్వాత మీకు ఇలా అయితే ఉంటుంది, మీరు ప్రివ్యూ లాగా నేను ప్లే చేసి చూపిస్తా చూడండి. ఓకే, సో ఇలా అయితే ఒక కౌంట్ డౌన్ ఉంటుంది. అండ్ కౌంట్ డౌన్ తర్వాత ఇక్కడ ఒక వర్డ్ అయితే ఒక టెక్స్ట్ అయితే ఉంటుంది. ఓకే, సో ఇప్పుడు ఏం చేస్తారంటే మీరు బ్యాక్ ఇలా అయితే అండి. ఓకే, దీని ఉంది కదా, దీని మీద ఫస్ట్ ఇక్కడ ఏంటంటే అది మనకు ఇక్కడ కొన్ని నెంబర్స్ అనేది కనిపిస్తాయి. సో ఇక్కడ నేనైతే 9 వరకు అయితే కౌంట్ డౌన్ పెట్టాను. ఓకే, 9 వరకు ఇక్కడ 9 వరకు కౌంట్ అనేది పెట్టాను. సో అది ఎందుకంటే ఎందుకంటే August 9th అయితే మహేష్ బాబు బర్త్డే ఉంది కాబట్టి, సో నేను బర్త్డే స్పెషల్ వీడియో చేస్తున్నా కాబట్టి, సో 9th August, సో ఇక్కడ 9 కౌంట్ డౌన్ అంటే మీకు నచ్చిన హీరో ఆ హీరో డేట్ ఆఫ్ బర్త్ ఏ డేట్ 1 అయితే 1, 2 అయితే 2, 23 అయితే 2 ఎంత ఉంటాయి ఆ డేట్ అయితే పెట్టండి. ఓకే, అలా టైప్ చేసి పెట్టండి. ఓకే, దీన్ని అయితే క్లిక్ చేయండి. ఓకే, దీన్ని క్లిక్ చేసి ఇక్కడ ఇది ఉంది కదా, దీని మీద క్లిక్ చేసి కాపీ లేయర్ ఉంది కదా, దీన్ని అయితే కాపీ చేసుకోండి. ఓకే, కాపీ చేసుకున్న తర్వాత మీరు బ్యాక్ వాచ్ చేసిన తర్వాత ఇక్కడ మళ్ళీ మనం ఇందాక ఎడిట్ చేసిన వీడియో ఉంది కదా, అందులోకి వెళ్ళిన తర్వాత మీరు ఇక్కడ ఎక్కడైతే గ్యాప్ ఇచ్చారో మీరు ఆ గ్యాప్లోకి అయితే వెళ్ళండి. ఓకే, సో నేను ఇక్కడ గ్యాప్ ఇచ్చానంటే సో ఇక్కడ అన్నమాట. సో ఇక్కడైతే గ్యాప్ ఇచ్చాను. సో ఇక్కడికి వచ్చేసి మీరు దాన్ని ఇక్కడ పేస్ట్ చేసేస్తే మీకు ఇలా అయితే కౌంట్ అనేది ఉంటుంది. సో మీరు ఇక్కడ పేస్ట్ చేసుకున్న తర్వాత ఇక్కడ స్క్రోల్ చేస్తున్నట్టయితే ఇక్కడ ఉంది కదా, సో దీని మీద క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత మీకు ఇక్కడ పైన నెంబర్ కనిపిస్తుంది కదా, దీని మీద క్లిక్ చేయండి. క్లిక్ చేసి మీకు మీ డేట్ ఆఫ్ బర్త్ సారీ ఇక్కడ కాదు, సో దీని మీద క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత ఇక్కడ కింద ఎడిట్ టెక్స్ట్ ఉంది కదా, దాన్ని అయితే క్లిక్ చేయండి. ఓకే, ఎడిట్ టెక్స్ట్ మీద క్లిక్ చేసి ఇక్కడ నెంబర్ 9 అనేది క్లిక్ చేశాను కదా, సో మీరు మీ ఏ హీరో మీద చేయాలనుకుంటున్నా ఆ హీరో డేట్ ఆఫ్ బర్త్ ఎప్పుడు ఉందో సో అప్పుడైతే దాన్ని అయితే ఆ డేట్ అయితే ఎంటర్ చేయండి. ఓకే, ఫర్ సపోజ్ 23 అయితే 23 అయితే నేనైతే టైప్ చేసి పెట్టాను. సో పెట్టిన తర్వాత మీరు దాన్ని అయితే కౌంట్ డౌన్. ఓకే, అదైతే కౌంట్ డౌన్ అవుతుంది ఆటోమేటిక్గా. సో ఇక్కడ మళ్ళీ ఇంకో చిన్న గ్యాప్ ఉంది కదా, సో మళ్ళీ ఏం చేస్తారంటే మళ్ళీ బ్యాక్ రండి. ఓకే, బ్యాక్ వచ్చిన తర్వాత మళ్ళీ టెక్స్ట్ ఎఫెక్ట్లోకి అయితే వెళ్ళండి. టెక్స్ట్ ఎఫెక్ట్లో ఇక్కడ మళ్ళీ ఏమైనా ఉంటుంది అంటే 9th August హ్యాపీ బర్త్డే అనేది ఉంటుంది. ఓకే, 9th August హ్యాపీ బర్త్డే. ఓకే, ఈ రెండింటిని అయితే కాపీ చేయండి. ఓకే, అన్ని లేయర్స్ పెట్టుకొని వేయండి. ఓకే, ఈ రెండు లేయర్స్ని అయితే కాపీ చేయండి. ఓకే, కాపీ 2 లేయర్స్ని క్లిక్ చేసి బ్యాక్ వచ్చేసి మనం ఇందాక ఎడిట్ చేసిన వీడియోలోకి వెళ్ళండి. అని వెళ్ళిన తర్వాత మళ్ళీ మనం ఇందాక ఎడిట్ చేసిన వీడియో ఉంది కదా, అంటే ఎక్కడైతే గ్యాప్ ఇచ్చామో అక్కడికైతే వెళ్ళండి. ఓకే, సో నేనైతే ఇక్కడైతే గ్యాప్ ఇచ్చాను కదా, సో ఇక్కడైతే పేస్ట్ చేయండి. పేస్ట్ చేసిన తర్వాత నేను ఇందాక చెప్పడం కూడా మర్చిపోయాను. సో అదేంటంటే సో దీని టెక్స్ట్ ఇచ్చాము కదా అంటే ఆ 9 అని, సో దీని ఫాంట్ ఏం పెట్టానంటే నేనైతే హిందూ బోల్డ్ అనేది పెట్టాను. సో మీరు కూడా అదే పెట్టుకోండి, మీకు ఎలర్ట్ మోషన్లో అది అవైలబుల్గా ఉంది. సో మళ్ళీ ఏం చేస్తారంటే ఇక్కడ మళ్ళీ 9th August హ్యాపీ బర్త్డే ఉంది కదా, సో ఇదనే నేను ఇవన్నీ ఎఫెక్ట్స్ అయితే నేను చేయడం చూపిస్తలేదు. సో ఓకే, నేను లాస్ట్లో కూడా చూపిస్తాను ఎందుకంటే ఇది వీడియో లెంత్ అవుతుంది. సో అందుకని నేనైతే చూపిస్తలే. సో 9th August హ్యాపీ బర్త్డే అని పెట్టాను. సో ఇక్కడ ఏం చేస్తారంటే 9th Augustలో సో దీని అయితే క్లిక్ చేయండి. సో క్లిక్ చేసి మీరు టెక్స్ట్లోకి వెళ్ళి మీకు మీ డేట్ మీకు ఏ హీరో కావాలనుకుంటే ఆ హీరో డేట్ ఆఫ్ బర్త్ అయితే పెట్టేసి ఆ మంత్ ఏ మంత్ అవుతుందో ఆ మంత్ అయితే పెట్టుకోండి. సో నేనైతే ఇక్కడ దానికోసం వాడిన ఫాంట్ వచ్చేసి లెమన్ మిల్క్ బోల్డ్. ఓకే, సో ఈ ఫాంట్ కూడా నేను లింక్ వచ్చేసి కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. ఇదైతే మీకు ఎలర్ట్ మోషన్ అవైలబుల్ లేదు. సో ఒకవేళ ఉంటే ఇట చూసుకోండి. నేనైతే ఈ లింక్ లేకపోతే గిట్ట లింక్ అయితే కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, మీరు అక్కడికి వెళ్ళి అయితే డౌన్లోడ్ చేసుకోండి. అండ్ డౌన్లోడ్ చేసుకున్న తర్వాత మళ్ళీ మీకు దాని కిందనే హ్యాపీ బర్త్డే ఉంది కదా, సో ఇదైతే మీరు హ్యాపీ బర్త్డే పెట్టేసి అండ్ ఇక్కడ దీనికి వాడిన ఫాంట్ ఏంటంటే ఎలిమెంటల్ ఎండ్. ఓకే, దీని లింక్ కూడా నేను కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, మీరు అక్కడికి వెళ్ళి అయితే ఫాంట్ లింక్ అయితే క్లిక్ చేసి డౌన్లోడ్ చేసుకోండి. ఓకే, డౌన్లోడ్ చేసుకున్న తర్వాత మళ్ళీ నేను ఇక్కడ లాస్ట్లో ఒక గ్యాప్ ఇచ్చాను అన్నట్టు. సో ఇక్కడ
సో ఇదంతా గ్యాప్ ఇచ్చాను. సో మీరు ఏం చేస్తారంటే ఇక్కడికి వచ్చేయండి. అండ్ ఇక్కడికి వచ్చేసి నేను ఇప్పుడైతే చూపిస్తాను మీరు అది ఎలా ఇచ్చేయాలో. సో మీరు ప్లస్ సింబల్ ఉంది, ప్లస్ సింబల్ మీద క్లిక్ చేయండి. ఓకే, అండ్ క్లిక్ చేసిన తర్వాత ఇక్కడ టెక్స్ట్లోకి వెళ్ళండి. అండ్ టెక్స్ట్లోకి వెళ్ళి ఇక్కడ అన్నీ పెద్ద లెటర్స్ పెట్టుకొని నేనైతే ఇక్కడ సూపర్ స్టార్ అనేది టైప్ చేస్తున్నాను. ఓకే, సూపర్ స్టార్ అని టైప్ చేసిన తర్వాత దీన్ని అయితే ఒక 20 పెట్టుకొని, దీని అయితే ఒక 20. ఓకే, 20 పెట్టుకున్న తర్వాత దీని అయితే వైట్ కలర్లోకి పెట్టుకోండి, వైట్ కలర్. ఓకే, వైట్ కలర్ పెట్టుకున్న తర్వాత దీని ఫాంట్ ఏం పెట్టుతారంటే మీరు దీని ఫాంట్ ఎలిమెంటల్ ఇందాక వాడిన ఫాంట్ ఇప్పుడు కూడా వాడండి. ఓకే, దాని మీద క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత మీకు అది ఎక్కడి వరకు కావాలో అక్కడ వరకు అయితే చూసుకొని మీరు ఎక్స్ట్రా పార్ట్ అయితే కట్ చేసుకోండి. ఎక్స్ట్రా పార్ట్ మీరు ఎక్కడ వరకు కావాలంటే అక్కడ వరకు. సో దీన్ని ఏం చేస్తారంటే దాని మీద క్లిక్ చేసి అండ్ మూవ్ ఆన్ ట్రాన్స్లోకి వెళ్ళి సో దీన్ని అయితే టర్న్ చేసుకోండి. అంటే 90 degrees అయితే టర్న్ చేసుకోండి. ఓకే, 90 degrees టర్న్ చేసుకున్న తర్వాత దీన్ని అయితే ఇంకా దీన్ని కొద్దిగా ఇలా అయితే పెట్టుకోండి. అంటే దీని సైజ్ అయితే పెంచండి. ఓకే, పెంచిన తర్వాత మీరు ఇలా అయితే పెట్టుకోండి. అంటే మిడిల్లో కాకుండా మిడిల్ పైన అంటే ఒక ఈ రేంజ్లో అయితే పెట్టుకోండి. ఎందుకంటే కింద మనకు ఇంకో నేమ్ వస్తుంది కదా, సో అందుకైతే అది. ఓకే, దీన్ని అయితే మీరు ఇంకా కావాలనుకుంటే దీన్ని జూమ్ కూడా చేసుకోవచ్చు. ఇలా మీరు తర్వాత కూడా జూమ్ చేసుకోవచ్చు. సో దీన్ని అడ్జస్ట్ చేసుకున్న తర్వాత దీన్ని మీరు క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత మీరు ఇదే క్లిక్ చేస్తే మీకు ఇక్కడ డూప్లికేట్ లేయర్ అని అనిపిస్తుంది. సో దాన్ని క్లిక్ చేయండి. అండ్ క్లిక్ చేయగానే ఇది వీడియో అది టెక్స్ట్ అయితే డూప్లికేట్ అయిపోతుంది. సో దాన్ని మళ్ళీ దాని మీద క్లిక్ చేసి మూవ్ ఆన్ ట్రాన్స్లోకి వెళ్ళి దాన్ని ఇలా జరుపుకోండి. ఓకే, కిందికి జరుపుకోండి. ఓకే, ఇలా కరెక్ట్గా లైన్స్ మధ్యలో అయితే అడ్జస్ట్ చేసుకోండి. అండ్ అడ్జస్ట్ చేసుకున్న తర్వాత సూపర్ స్టార్ ఉంది కదా, సో దాని మీద క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత టెక్స్ట్లోకి వెళ్ళండి. అండ్ వెళ్ళి దీన్ని అన్నీ పెట్టుకొని మహేష్ బాబు అని టైప్ చేయండి. ఓకే, టైప్ చేసిన తర్వాత దీన్ని అయితే ఒక 40 పెట్టుకోండి. 40 or 36 అయితే పెట్టుకోండి. ఓకే, 36 పెట్టుకొని అండ్ పెట్టుకున్న తర్వాత దీన్ని అయితే ఇప్పుడైతే దాని మీదకి వెళ్ళింది కదా, సో దీన్ని ఇలా అయితే జరుపుకోండి. ఓకే, అండ్ అలాగే ఇది కూడా ఇది కరెక్ట్గా అయితే రాలేదు. సో దీన్ని ఏం చేస్తారంటే దీని మీద క్లిక్ చేసి సో మహేష్ అనేది పూర్తి రావాలి. ఓకే, వచ్చేసిన తర్వాత మీకు ఇక్కడ కింద సో ఇలా మిడిల్లో స్టార్ట్ అయితే చూసుకోండి. ఓకే, మహేష్ బాబు. ఓకే, ఇలా అయితే చూసుకోండి. ఓకే, ఇలా చూసుకున్న తర్వాత దీన్ని అయితే జూమ్ చేసుకోండి. ఇలా జూమ్ చేసుకొని ఇలా అయితే పెట్టుకోండి. ఓకే, అండ్ పెట్టుకున్న తర్వాత ఇలా అయితే ఉంటుంది. సో ఇప్పుడు ఏం చేస్తారంటే ఓకే మీరు ఇలా ఇక్కడ చూసుకున్నట్టయితే మీరైతే ఫాంట్ అయితే ఇచ్చేసారు కదా, దాన్ని మహేష్ బాబు అంటే సూపర్ స్టార్ మహేష్ బాబు అని ఇచ్చేసారు కదా. సో మీరు ఏం చేస్తారంటే మీరు బ్యాక్ అయితే వచ్చేయండి. అంటే బ్యాక్ అంటే మీకు ఇందాక మనం ఒక టెక్స్ట్ యాడ్ చేసాం కదా, సో ఇక్కడికైతే వచ్చేయండి. ఓకే, అండ్ ఇక్కడికి వచ్చేసి దీని ఎఫెక్ట్స్ ఉన్నాయి కదా, దీని ఎఫెక్ట్స్ కాపీ చేసుకోండి. ఓకే, కాపీ చేసుకొని ఇక్కడైతే అప్లై చేయండి. ఓకే, పేస్ట్ చేయండి మహేష్ బాబు అనేది. ఇక్కడ చూసినట్టయితే ఇక్కడ ఇలా అయితే ఇక్కడ వర్క్ చేయండి. సో మీరు ఏం చేస్తారంటే మీకు కరెక్ట్గా రెడ్ లైన్ దగ్గర కాకుండా అంటే మీకు ఎండింగ్ మీకు ఎక్కడ వరకు కావాలను సో మీరైతే ఒక 30 seconds ముందే దీన్ని అయితే అప్లై చేయండి. ఒక 30 seconds ముందే అయితే మీకు ఫుల్ నేమ్ అంటే సూపర్ స్టార్ మహేష్ బాబు అని డీటెయిల్గా కనబడదు కాబట్టి సో అక్కడ వరకు అయితే పెట్టండి. ఓకే, పెట్టుకున్న తర్వాత మీకు ఈ రెడ్ లైన్ దగ్గరకు వచ్చేయండి. అండ్ వచ్చేసిన తర్వాత మీకు ఇక్కడ ఒక లైన్ అయితే అడ్జస్ట్ చేయాలి. సో దానికోసం మీరు ప్లస్ సింబల్ మీద క్లిక్ చేసి ఇమేజ్ అండ్ వీడియోలోకి వెళ్ళండి. అండ్ నేనైతే ఒక ఇమేజ్ ఇచ్చాను. సో ఆ ఇమేజ్ అయితే డౌన్లోడ్ చేసుకొని లెన్స్ సో అదైతే యాడ్ చేసుకోగానే మీకు అయితే ఇలా ఉంటుంది. సో దాన్ని అయితే ఫస్ట్ ఆఫ్ ఆల్ అయితే టర్న్ చేసుకోండి, 90 degreesకి టర్న్ చేసుకోండి. ఓకే, టర్న్ చేసుకున్న తర్వాత దీని అయితే మొత్తం చిన్న చేసుకోండి. అంటే చిన్న అయితే చేసుకోండి. ఓకే, ఇలా మొత్తం అయితే చిన్న చేసుకోండి. సో నేనైతే ఇక్కడ కరెక్ట్గా అయితే చూపించలేకపోతున్నాను, ఎందుకంటే అంటే ఇవి ఏంటి అంటే కొన్ని ఈ టెక్స్ట్లు ఉన్నాయి కదా, ఈ టెక్స్ట్లు అయితే కరెక్ట్గా అడ్జస్ట్ చేయలేదు. సో నేనైతే వీడియో కోసం అయితే నేను ఫాస్ట్గా అయితే చెప్పుకుంటూ వెళ్తున్నాను. సో అయితే ఇక్కడ స్టార్ట్ కానీ సో ఇక్కడ సో దీని అయితే ఇంకొద్దిగా పెద్ద అయితే పెంచండి. సో
ఇవైతే నేను కొన్ని చిన్న పెద్ద ఇవైతే చేస్తున్నాను. సో మీరైతే కరెక్ట్గా అడ్జస్ట్ చేసుకోండి. సో నేనైతే ఇక్కడ ఏంటంటే వీడియో కోసం అయితే నేను టకటక చెప్పుకుంటూ వెళ్తున్నాను. సో ఇక్కడ ఈ స్టార్టింగ్లోకి ఇక్కడ వచ్చేయండి. అండ్ వచ్చేసిన తర్వాత ఇక్కడ ఒకటి ఇది యాడ్ చేయండి. అండ్ నెక్స్ట్ మళ్ళీ లాస్ట్లో ఇక్కడ ఇది యాడ్ చేయండి. అండ్ యాడ్ చేసిన తర్వాత దీన్ని ఇక్కడికైతే ఇలా జరుపుకోండి. ఇలా ఓకే, ఇలా ఈ టెక్స్ట్ అంతా అయిపోయే వరకు ఇక్కడ వరకు జరుపుకోండి. ఓకే, జరుపుకుంటే మీకైతే ఇలా అయితే ఉంటుంది. ఓకే, అండ్ మళ్ళీ సేమ్ అంతే. ఇక్కడ ఏంటంటే అండ్ ఇక్కడ లాస్ట్లో ఇక్కడ నా ఎండింగ్లో అయితే మీరైతే నేనైతే ఒక వీడియో యాడ్ చేశాను. సో అదేంటంటే నా లోగో అనేది నేను అది యాడ్ చేశాను. సో మీరు కూడా యాడ్ చేయాలంటే యాడ్ చేయండి. So can we just slow down? The only thing I'll do is lay here next to you. We need to slow down. Embrace the love we found. For you and I were safe and sound. ఓకే, దీని అయితే చిన్న చేసుకుని స్టార్టింగ్లో సేమ్ ఇందాక వచ్చినట్టు వచ్చి సో స్టార్టింగ్లో కీ ఆన్ చేసుకొని అండ్ మళ్ళీ ఎండింగ్లో కీ ఆన్ చేసుకొని దీని అయితే ఇలా జరుపుకోండి ఇక్కడ వరకు. ఓకే, సో మీకైతే ఇదైతే సినిమాటిక్ అయితే ఇలా ఉంటుంది. ఓకే, వచ్చేసిన తర్వాత మీరు ఇవన్నీ యాడ్ చేసుకున్న తర్వాత మీరు ఇక్కడ కొన్ని సౌండ్స్ ఉంటాయి కదా, అంటే ఈ వీడియో సౌండ్స్ అయితే కొన్ని అంటే డైలాగ్ మీకు ఎక్కడెక్కడ డైలాగ్ ఉందో సో మీకు అక్కడనైతే సౌండ్ అనేది క్లారిటీగా వినబడది. సో ఎందుకంటే మీకు ఇక్కడ సౌండ్ అనేది ఎక్కువ ఉంది కదా, సో దానికోసం అయితే చేసుకోండి. సో దీన్ని అయితే ఏం చేస్తారంటే మీకు డైలాగ్ ఎక్కడెక్కడ ఉందో సో అది వినబడాలి కాబట్టి సో ఆ క్లిప్స్ మాత్రం మీకు 150 వాల్యూమ్ అయితే 150 పెట్టుకోండి. సో మళ్ళీ మనం డైలాగ్ ఎక్కడ పెట్టాం, సో ఇక్కడ ఒక డైలాగ్ పెట్టాం. సో దీన్ని మళ్ళీ 150 పెట్టాను. ఓకే, అండ్ మళ్ళీ ఇక్కడ డైలాగ్. ఓకే, ఈ డైలాగ్ సో ఇక్కడ 150 పెట్టుకోండి. ఓకే, 150 పెట్టుకున్న తర్వాత మీరు ఒకసారి ప్లే చేసి వినండి. సో నేను ఇక్కడ ప్లే చేసి విన్నప్పుడు మీకు ఎలా అంటే మీకు కొన్ని అయినా కూడా కొంచెం ఏంటంటే ఆ సౌండ్ అనేది 2 హైలో వస్తాయి. సో అప్పుడు మీకు వీడియో అనేది అంటే మీకు కరెక్ట్గా ఉండదు. సో అప్పుడు ఏం చేస్తారంటే మీకు ఇక్కడ కిందికి స్క్రోల్ చేస్తే మీకు ఇక్కడ మ్యూజిక్ ఉంది కదా, మనం ఏదైతే మ్యూజిక్ యాడ్ చేసామో సో ఆ మ్యూజిక్ మీద క్లిక్ చేసిన తర్వాత ఇక్కడ సౌండ్లోకి వెళ్ళండి. సో ఇక్కడ ఏం చేస్తారంటే ఇక్కడ ఒక కీ ఆన్ చేసుకొని అండ్ మళ్ళీ యారో పాయింట్ అవి ఇస్తే మీకు నెక్స్ట్ లైన్ దగ్గర తీసుకెళ్తుంది. సో మీరు ఆ లైన్ కాకుండా సేమ్ మన ఇందాక ఇక్కడ ఉంది కదా, సో ఇక్కడికైతే ఒక యాడ్ చేసుకోండి. ఓకే, లైన్ కంటే ముందు ఒక లైన్. ఓకే, అక్కడికి అయితే యాడ్ చేసుకోండి. యాడ్ చేసుకున్న తర్వాత ఇక్కడ యాడ్ చేసినప్పుడు మీరు ఏం చేస్తారంటే ఇక్కడ వరకు సో ఇక్కడ వరకు ఒక 20 పెట్టుకోండి. సరే 20 or 25 పెట్టుకోండి. ఓకే, సో మీకు వీడియో క్లారిటీ వినబడాలి కాబట్టి ఒక 25 పెట్టుకోండి. ఓకే, 25 పెట్టుకున్న తర్వాత మీకు ఇక్కడ అంటే మన స్టార్టింగ్ నుండి వెళ్ళి మనకి ఇక్కడ ఈ వీడియో వరకు అంటే ఈ డైలాగ్ అయిపోయే వరకు అయితే వాల్యూమ్ అనేది 25లో ఉంటుంది. సో ఓకే, సో మళ్ళీ ఇక్కడ ఏం చేస్తారంటే ఇక్కడ మళ్ళీ ఒక కీ ఆన్ చేసుకోండి. ఒక లైన్ దగ్గరకు వచ్చి సో లైన్ యాడ్ చేసుకోండి. సో మళ్ళీ ఇక్కడ ఏం చేస్తారంటే ఇక్కడికి వచ్చేసి ఇక్కడ 100 పెట్టుకోండి. 100 చేసేయండి, ఆ వాల్యూమ్ అనేది 100 చేసేయండి. ఓకే, సో ఇక్కడ ఇలా 100 అయితే చేసేయండి. ఓకే, 100 చేసిన తర్వాత మళ్ళీ ఇక్కడ డైలాగ్ ఎక్కడ ఉంటుంది మనకు మళ్ళీ ఇదంతా 100 పెట్టుకోండి. ఓకే, సో ఇక్కడ వరకు ఇదంతా సో ఇక్కడ ఒక డైలాగ్ ఉంది. సో ఈ లైన్ ఇక్కడికి వెళ్ళైతే మనకు డైలాగ్ స్టార్ట్ అవుతుంది. సో ఆ వీడియో క్లిప్ అయితే ఇక్కడ నుండి స్టార్ట్ అవుతుంది. సో ఈ లైన్ కన్నా ముందు వచ్చేసి వాల్యూమ్ అంటే మన సౌండ్ మీద మ్యూజిక్ మీద క్లిక్ చేసి ఇక్కడ కీ ఆన్ చేసుకొని 100 అయితే పెట్టుకోండి. సరే 100 మీరు ఇందాక ఎంత ఉందో అంత పెట్టుకోండి. సో 100 సో నేనైతే ఇక్కడ 106 వచ్చేసింది. మీరైతే 100 పెట్టుకోండి. ఓకే, నేనైతే వీడియో కోసం అయితే టకటక వేసుకొని వెళ్తున్నాను. సో ఇక్కడ మళ్ళీ లైన్ మీద క్లిక్ చేస్తే మీరు ఓకే మళ్ళీ ఒక కీ ఆన్ చేసుకొని
మళ్ళీ ఇక్కడ 25 పెట్టుకోండి. అంటే ఎక్కడెక్కడ ఉందో 25, 20, 30 ఇలా పెట్టుకోండి. సో నేను ఇక్కడైతే 25 పెడుతున్నాను. సో మీకు ఇలా అనేది వీడియో కోసం అక్కడికి ఎత్తుకుంటూ వెళ్తున్నాను. సో అది అర్థం చేసుకోండి. సో నేను పెట్టినదే మీరు పెట్టకండి. సో మీరైతే నేను చెప్పింది పెట్టండి. సో మళ్ళీ ఇక్కడ డైలాగ్ ఎక్కడ అయిపోతుంది, సో ఇక్కడ, సో ఇక్కడ వరకు, సో ఇక్కడ వరకు ఓకే ఆన్ చేసుకోండి. అండ్ ఇక్కడ ఓకే ఆన్ చేసుకోండి. అండ్ నెక్స్ట్ లైన్ దగ్గరికి వెళ్ళండి అండ్ కే ఆన్ చేయండి. దీన్ని 100కి పెంచండి. ఓకే, దీన్ని ఇలా 100 పెంచండి. అండ్ నెక్స్ట్ మళ్ళీ మనకు డైలాగ్ ఎక్కడ ఉంటుంది, సో మళ్ళీ మనకు ఇక్కడ డైలాగ్ ఉంటుంది. సో ఇక్కడ దీని నెక్స్ట్ ఓకే చేయండి అన్న. సో ఇక్కడ మళ్ళీ లైన్ కాడ ముందు క్లిక్ చేయండి అండ్ వాల్యూమ్లోకి వెళ్ళండి అండ్ ఇక్కడ ఓకే ఆన్ చేసుకోండి. అండ్ మళ్ళీ ఇక్కడికి వచ్చేయండి, ఓకే ఆన్ చేసుకోండి. దీన్ని 25 పెట్టుకోండి. 25 పెట్టుకోండి. అండ్ మళ్ళీ ఇక్కడికి వచ్చేయండి. అండ్ ఇక్కడికి వచ్చేసి ఇక్కడ ఈ అంటే లైన్ కన్నా ముందు వచ్చేయండి. సో అది 20 ఉంటే 20 పెట్టుకోండి. సో 20 or 25 మాకు కిందకి ఎంత ఉందో అంతే. సో ఇక్కడ కే ఆన్ చేసుకోండి. కే ఆన్ చేసుకొని మళ్ళీ ఇక్కడ ఈ కే ఆన్ చేసుకొని దీన్ని 100 పెట్టుకోండి. సో 100 అయితే పెట్టుకోండి. 100 పెట్టుకున్న తర్వాత అండ్ మళ్ళీ మనకు సో మళ్ళీ ఇక్కడ ఒక డైలాగ్ ఉంటుంది కదా. సో ఇక్కడ ఈ డైలాగ్ ఓకే, ఈ డైలాగ్ను కూడా మీరైతే చూసుకోండి. ఓకే, ఇక్కడ మీకు నెక్స్ట్ ఇక్కడ ఒక డైలాగ్ ఉంటుంది. సో మీకు ఎక్కడెక్కడ డైలాగ్ ఉందో అక్కడ మాత్రం వాల్యూమ్ అనేది తక్కువ పెట్టండి. సో నేను అంత పెట్టడం చూపిస్తే సేమ్ ప్రాసెస్ అయితే జరపండి. ఒకవేళ మీకు అర్థం కాకపోతే ఒక 10 seconds 20 seconds అయితే బ్యాక్ స్కిప్ చేసి మళ్ళీ చూడండి. ఓకే, మీకు అర్థమయ్యే వరకు అయితే చూడండి. సో మళ్ళీ అయితే నేను చెప్తాను. సో మీరైతే అంతవరకు అయితే చెప్పండి. ఓకే, సో ఇక్కడ మళ్ళీ మనం ఒక వీడియో ఇక్కడ అంటే మనకు ఇక్కడ ఒక వీడియో ఉంటుంది అది. సో ఇక్కడ ఏంది ఒక 33 seconds ఉండాలి. ఇక్కడ ఒకటి ఇలా ఉంటుంది. సో నేను ఒకసారి ప్లే చేసి చూపిస్తాను, మీకు అర్థమవుతుంది. అక్కడ ఏంటంటే మొత్తం ఒక రివర్స్ లా వస్తుంది చూడండి. సో ఆ మ్యూజిక్ తగ్గట్టు మన వీడియోని ఎలా క్రియేట్ చేయాలి. సో ఏం చేస్తారంటే మీరు ఫస్ట్ ఆఫ్ ఆల్ అయితే ఒక వీడియోని తీసుకొని వీడియో స్క్రీన్ రికార్డింగ్ చేసుకుంటారు కదా. ఆ ఫైట్ సీన్ అయితే ఫుల్ ఫైట్ సీన్ ఒక 2 minutes వరకు ఏ అయితే ఫైట్ సీన్ ఉందో, సో మీరు ఏదైతే చేయాలనుకున్న ఆ హీరో ఒక 2 minutes కంప్లీట్గా చేస్తున్న ఒక ఫైట్ సీన్ అనేది తీసుకోండి. 2 minutes or more than 2 minutes. సో దాన్ని అయితే తీసుకొని మీరు ఏం చేస్తారంటే సింపుల్గా కైన్ మాస్టర్కి వెళ్ళి దాన్ని అయితే మీకు మీ సపోర్ట్ అంటే మీ కైన్ మాస్టర్ ఎంత సపోర్ట్ చేస్తో అంత స్పీడ్ అయితే ఎంత సపోర్ట్ చేస్తే అంత హై పెట్టుకోండి. సో నాకైతే 2x సపోర్ట్ చేస్తుంది. సో నేను 2x తోటి ఆ వీడియోని ఒక 4 times ఎక్స్పోర్ట్ చేశాను. ఎక్స్పోర్ట్ చేస్తే మీకు అది ఎంత అవుతుందంటే ఒక 2 seconds, అది జస్ట్ 2 seconds, అంటే ఇది ఒక 2 minutes వీడియో 2 seconds చేశాను. సో మీరు ఇదంతా కాకపోతే మీరు సింపుల్గా ఏం చేస్తారంటే మీరు ఇలా వచ్చేయండి. అండ్ వచ్చేసిన తర్వాత మీకు ఇక్కడ మీరు స్క్రీన్ రికార్డింగ్ చేసిన అంటే వీడియో ఉంది కదా, ఆ వీడియోని ఏం చేస్తారంటే సింపుల్గా ఇలా కూడా జరుపుకోండి. ఇలా జరుపుకొని మీకు నాకైతే ఇది కరెక్ట్ వస్తలేదు సార్, కొన్ని ఫోన్లోకి అయితే కరెక్ట్ ఉంటుంది. సో ఇలా టకటక జరుపుకొని ఆ స్క్రీన్ రికార్డింగ్ చేసుకొని పెట్టుకోండి. ఓకే, సో నేను ఇది చేయలేదు ఎందుకంటే ఇది నాకు కరెక్ట్ లేదు, కొన్ని ఫోన్లలో సపోర్ట్ చేస్తుంది. సో నేనైతే 4 times అయితే ఎక్స్పోర్ట్ చేశాను స్పీడ్. అండ్ ఎక్స్పోర్ట్ చేసిన తర్వాత దాన్ని అయితే ఇక్కడ యాడ్ చేసుకున్నాను. సో అదైతే ఇలా సెట్ అయింది. ఓకే, ఇదంతా ఒక 2 seconds అయితే ఉంటుంది ఆ వీడియో. సో మీరు కూడా అలాగే చేయండి, మీకు ఎలా అవైలబుల్ ఉంటే అలా చేసేయండి. సో ఇలా చేసిన తర్వాత మనకు మ్యూజిక్ అనేది కంప్లీట్గా అయిపోయింది. సో ఎలాంటి హై అంటే ఎక్కడైతే డైలాగ్ ఉంటుందో అక్కడ హై పెట్టుకోండి, సరే అక్కడ లో పెట్టుకోండి, లో పెట్టుకోండి, డైలాగ్ ఉన్న అక్కడ లో పెట్టుకోండి. అండ్ డైలాగ్ అయిపోయిన తర్వాత ఫైట్స్గా వచ్చేసరికి మన మ్యూజిక్ అనేది హైలో ఉండాలి. సో అంతవరకు అయితే ఇదే పెట్టుకున్న తర్వాత మళ్ళీ ఇక్కడ కొన్ని అలా అయినా కొన్ని ఫైట్ సీన్స్ అంటే కొన్ని ఫైట్ సీన్స్ అయితే మనకు
అంటే వినబడవు, ఎందుకంటే కొన్ని 5 సీన్స్ అయితే వినబడవు. ఓకే, సో మీరు ఈ మ్యూజిక్స్ అంటే సార్ ఈ ఫైట్స్ అన్ని యాడ్ చేసేటప్పుడు ఒకటైతే గుర్తుపెట్టుకుని ఏంటంటే సార్ బ్యాక్గ్రౌండ్లో ఆ మూవీ సాంగ్స్ కానీ ఆ మూవీ బ్యాక్గ్రౌండ్ స్కోర్ కానివ్వండి ఏదైనా వస్తే మాత్రం మీరైతే కొద్దిగా జాగ్రత్త చూసుకోండి, ఎందుకంటే ఆ మ్యూజిక్ ఈ మ్యూజిక్ వస్తే మాత్రం చెండాలంగా ఉంటుంది. సో అది గుర్తుపెట్టుకొని మీరైతే ఏదైనా ఒకే సౌండ్ వచ్చేలాగా చూసుకోండి. అంటే ఆ ఫైట్స్ కానివ్వండి ఒకేలా మీకు ఆ టైంలో ఇట్లా ఫైట్స్ వస్తే మీరు ఏం చేస్తారంటే మీకు ఫర్ సపోజ్ నాకు ఇక్కడ ఒకటి సీన్ ఉంటుంది. సో నెక్స్ట్ సో ఇక్కడ ఈ సౌండ్ అనేది నాకు వినబడలేదు. సో మీరు ఏం చేస్తారంటే ప్లస్ సింబల్ మీద క్లిక్ చేసి ఆడియోలోకి వెళ్ళండి. ఆడియోలోకి వెళ్ళి సో అది అక్కడ ఏం చేస్తుండు, సో అక్కడ హీరో అనేది బోన్స్ అంటే చైన్ ఇలా విరుస్తుండు. సో అదొక బోన్స్ క్రాకింగ్ కాబట్టి మీకు సినిమాటిక్ ఫైట్స్ అని కొడితే మీకు చాలానే అలా వస్తాయి, అంటే యూట్యూబ్లో వస్తాయి. సో సినిమాటిక్ ఫైట్స్ అన్ని కొట్టేసి మీరు అయితే డౌన్లోడ్ చేసుకొని అండ్ లేకపోతే నేను కూడా ఇచ్చేసాను. సో ఇక్కడ నేనైతే బోన్ క్రాక్ సౌండ్ ఎఫెక్ట్ అయితే క్లిక్ చేయండి. ఓకే, సో దీన్ని అయితే యాడ్ చేస్తున్నాను నేను. సో యాడ్ చేసినప్పుడు సో ఇక్కడ మీరు ఏం చేస్తారంటే దీని మీద క్లిక్ చేయండి. కానీ క్లిక్ చేసిన తర్వాత ఇక్కడ పైన నేమ్ ఉంటుంది, దాన్ని మొత్తం తీసేయండి. తీసేస్తే మీకు క్లారిటీ ఏర్పడుతుంది. సో ఇక్కడ నుండి ఎక్కడికి ఉంది, సో ఇక్కడ. సో దీన్ని అయితే ఎక్స్ట్రా పార్ట్ కట్ చేసుకొని అండ్ కట్ చేసుకున్న తర్వాత మీరు ఎక్కడి నుండి స్టార్ట్ పెట్టుకున్నా సో అక్కడ నుండి సో ఇలా అయితే చేసాను. ఓకే, అండ్ దీన్ని ఎక్స్ట్రా పార్ట్ కట్ చేసుకోండి. ఓకే, అండ్ ఎక్స్ట్రా పార్ట్ కట్ చేసుకొని అండ్ మళ్ళీ మీకు ఎక్కడ సౌండ్ అంటే మీకు సౌండ్ వినబడదు సో అక్కడికైతే వెళ్ళండి మళ్ళీ, అంటే సౌండ్ వినబడడం కానీ. సో ఇక్కడ ఇది లేదు, ఇక్కడ ఏం చేస్తారంటే ఇక్కడ మళ్ళీ స్టార్టింగ్లోకి వచ్చేసి అండ్ మళ్ళీ ఆడియోలోకి వెళ్ళాను. ఆడియోలోకి వెళ్ళి అక్కడ ఒక పంచ్ సౌండ్ కానివ్వండి ఏదో సౌండ్ అంటే కొట్టినట్టుగా ఒక సౌండ్. సో ఈ లింక్ కూడా నేను యాడ్ చేసి సో నేను వాడే ఆ లింక్ కూడా మీకు ఇచ్చేస్తాను. సో మీరు అక్కడికి వెళ్ళైతే డౌన్లోడ్ చేసుకోండి. సో ఈ పేరుని అయితే తీసేయండి, మీకు ఏ పేరు ఉందో ఆ పేరుని అయితే తీసేయండి పైన, ఎందుకంటే మనకు ఇక్కడ లైన్స్ అనేది కనబడే కోసం. సో ఇక్కడ ఏదన్నా ఒకటి తీసుకోండి, అంటే ఇక్కడ కొన్ని రకరకాల ఫైట్స్ అయితే ఉన్నాయి. సో ఇక్కడ మీకు నచ్చిన ఫైట్ సీన్ సో అంటే నచ్చిన సౌండ్ అయితే తీసుకోండి. సో నాకైతే ఇది నచ్చింది అని. సో మీకు నచ్చింది అనుకో సో ఇది ఏం చేస్తారంటే సో ఈ ఎక్స్ట్రా పార్ట్ కట్ చేసుకోండి అండ్ ఇలా కట్ చేసుకొని దీన్ని మనకు ఇక్కడ అండ్ ఇక్కడ యాడ్ చేసుకోండి. ఓకే, దీన్ని ఇంకా కరెక్ట్ టైమింగ్లో స్టేట్ అయితే జరుపుకోండి. సో ఇంకా ఇలా సో ఇక్కడ అయితే ఇలా ఒక సౌండ్ వస్తుంది అండ్ మీకు ఇక్కడ స్క్రోల్ చేసుకుంటూ పోతే ఇక్కడ నాకు లక్కీగా ఇక్కడ ఏంటంటే ఇక్కడ ఈ వీడియో ఉంది కదా, సర్లే నీకు వీడియో. సో ఈ ఫైట్ సీన్లో మనకు బ్యాక్గ్రౌండ్ స్కోర్ అనేది ఏమైతే లేదు. సో ఇదైతే నేను యాడ్ చేశాను. సో ఒకవేళ మీకు బ్యాక్గ్రౌండ్ స్కోర్ ఉంటే మాత్రం మీకు వీడియో అయితే చేయడానికి అయితే ఇబ్బంది అవుతుంది. సో కొద్దిగా చూసుకోండి. నేనైతే ఈ వీడియోకి అయితే ఎటువంటి లేదు. సో ఇక్కడైతే కొద్దిగా బ్యాక్గ్రౌండ్ స్కోర్ ఉంది. సో దీన్ని ఏం చేస్తారంటే బ్యాక్ వచ్చేసి స్టార్టింగ్లోకి వచ్చేసి అండ్ మళ్ళీ ఇమేజ్ అండ్ సో ఆడియోలోకి వెళ్ళండి. ఆడియోలోకి వెళ్ళి సో అక్కడ ఏముంది ఓ గన్ సౌండ్ తోటి ఓ బుల్లెట్ సౌండ్ వచ్చేసింది. సో అదేంటంటే పిస్తోల్ సౌండ్ ఎఫెక్ట్స్. సో దాన్ని యాడ్ చేయండి. ఓకే, దాన్ని యాడ్ చేసి ఇందాక చెప్పినట్టు ఆ నేమ్ అయితే తీసేయండి, పైన నేమ్ ఉంటే తీసేయండి. సో ఎందుకంటే మనకు కరెక్ట్గా చేసేది. సో ఇక్కడికి వచ్చేసి దీన్ని ఎక్స్ట్రా పార్ట్ కట్ చేసుకొని అండ్ ఇక్కడ తీసుకొచ్చేయండి అండ్ తీసుకొచ్చి మళ్ళీ ఇక్కడ సో ఓకే. సో ఇదైతే ఎక్స్ట్రా పార్ట్ కట్ చేసుకోండి. సో ఇక్కడ పిస్తోల్ సౌండ్ ఇలా అయితే వస్తుంది చూడండి ఒకసారి. సో అండ్ ఇలా వచ్చేసిన తర్వాత మళ్ళీ ఇక్కడ నెక్స్ట్ ఒక సౌండ్ ఉంది, ఏంది ఓ ఎక్స్ప్లోజింగ్ అంటే ఓ బాంబ్ పేలిన సౌండ్ ఉన్నది. సో దాన్ని కూడా మీరు ప్లస్ సింబల్ మీద క్లిక్ చేసి ఆడియోలోకి వెళ్ళి సో మీరైతే ఆ నేమ్ తెలుసుకోండి, అంటే అక్కడ వాడిన సౌండ్ ఏందో మీకు తెలిసి ఉంటే మీరు యూట్యూబ్లో సెర్చ్ చేస్తే చాలా రకాల వస్తాయి. సో ఆ నేమ్ కొట్టి ఆ ఎఫెక్ట్ అని కొట్టండి, సౌండ్ ఎఫెక్ట్స్ అని కొట్టి సినిమాటిక్ అని కొడితే మీకు చాలా రకాల సౌండ్ అయితే వస్తాయి. సో ఎక్స్ప్లోజన్ అదంటే ఒక బాంబ్ ఎక్స్ప్లోజ్ అయిన సౌండ్. సో అయితే నేను యాడ్ చేస్తున్నాను ఇక్కడ అండ్ మళ్ళీ దీన్ని నేమ్ తీసేస్తే మీకు ఇక్కడ కనబడుతుంది. సో ఇదంతా ఓకే.
సో ఎక్స్ప్లోజన్ ఇక్కడికి వెళ్ళి ఇలా స్టార్ట్ అయిందనమాట. సో ఇక్కడికి వెళ్ళి స్టార్ట్ అయింది ఎక్స్ప్లోజన్ బాంబ్. సో దీని అయితే ఇక్కడికి దాని మీద క్లిక్ చేయండి. అండ్ క్లిక్ చేసి ఇక్కడికి రప్పించుకోండి. ఓకే, రప్పించుకుంటే సో ఇక్కడ ఎక్స్ప్లోజ్ అయిన తర్వాత ఆ సీన్ అయిపోయిన తర్వాత దాన్ని కట్ చేసేయండి. అండ్ కట్ చేసిన తర్వాత ఇక్కడ బాల్ సౌండ్. ఓకే, ఇక్కడ ఏం అవసరం లేదు అండ్ ఇక్కడ కూడా ఏం అవసరం లేదు. సో ఇక్కడ మనకు నెక్స్ట్ వీడియోలో కూడా ఇక్కడ ఏం అవసరం లేదు, ఎందుకంటే ఇక్కడ ఫైట్స్ కూడా బ్యాక్గ్రౌండ్ స్కోర్ ఏం లేదు. సో మనం ఇందాక యాడ్ చేసింది అయితే ఇలా ఉంది. ఓకే, సో ఇక మ్యాథ్స్ వీడియోలో చేయడానికైతే ఏం లేదు. నేనైతే వీడియో లెంత్ ఉంది అని ఇలా నేను చెప్పిన ప్రాసెస్ అయితే నేను స్కిప్ చేసుకొని చెప్పాను. సో మీకు అర్థమైందంటే ఒక కామెంట్ చేయండి. ఒకవేళ అర్థం కాకపోయినా కూడా డిస్లైక్ అయితే చేయండి. ఖచ్చితంగా వీడియోని అయితే మీకు అర్థం కాకపోతే వీడియోని అయితే ఖచ్చితంగా డిస్లైక్ కొట్టండి. డిస్లైక్ కొట్టి సో బ్రో నాకు ఇది అర్థం కాలేదు అని చెప్పండి. సో మరి కానీ మీరైతే ఈ వీడియోని స్కిప్ చేయకుండా చూసి తర్వాత మీకు అర్థం కాకపోతే నాకు కింద కామెంట్ చేయండి. సో కానీ మీరు స్కిప్ చేసి చూసి మళ్ళీ అర్థం కాలేదంటే నాకైతే సంబంధం లేదు. సో ఎందుకంటే ఈ వీడియోని అయితే ఇవరకే ఫుల్ లెంత్ ఉంది. సో నేను ఎడిటింగ్లో కూడా చాలా తీసేసాను. సో అయినా కూడా వీడియో అనేది చాలా లెంత్ ఉంది. సో మీకు ఇక్కడ ఏంటంటే మీకు ఎక్కడెక్కడైతే సౌండ్స్ లేవు అక్కడ సౌండ్స్ అయితే ఫర్ సపోజ్ ఇక్కడ నాకు ఫుడ్ ఇక్కడ వచ్చే సౌండ్ కావాలి. సో ఇక్కడ ఏం చేస్తారంటే ఈ సౌండ్ని ఇక్కడ కూడా వచ్చేయండి. దీన్ని కాపీ చేసుకొని సో ఇక్కడ ఫుడ్ స్టెప్ ఉంది కదా, సో ఇక్కడ పేస్ట్ చేయండి. పేస్ట్ చేసి సో ఫుడ్ స్టెప్ అయితే ఇక్కడ పడుతుంది ఒక స్టార్టింగ్. సో ఇలా అయితే సో ఓకే, ఇలా పెట్టుకోండి. మీకు ఎక్కడెక్కడ అయితే బ్యాక్గ్రౌండ్ ఫైట్లో బ్యాక్గ్రౌండ్ స్కోర్ ఉందో సో అక్కడ ఆ వాల్యూమ్ అనేది తీసేసి సో ఈ ఫైట్స్ అండ్ అక్కడ పంచ్ కిక్ ఇచ్చినానుకో, ఒక పంచ్ కిక్ కానివ్వండి, లేకపోతే ఒక గుద్దిన సౌండ్ కానీ, ఒక బోన్స్ క్రాకింగ్ కానివ్వండి, సో అక్కడ ఏదైతే సౌండ్ ఉందో ఆ సౌండ్ని అయితే మీరు పెట్టండి. సో మ్యాథ్స్ వీడియోలో ఏం లేదు, అన్ని వీడియోస్ కలిపి పెట్టడమే. సో ఈ సింపుల్గానే. సో మీరైతే కొద్దిగా టైం అయితే తీసుకుంటుంది, కానీ ఆ ప్రాసెస్ అయితే చిన్నదే. మీకు ఫస్ట్ టైం కాబట్టి మీరైతే కొద్దిగా మీకు ఆల్రెడీ ఎడిటింగ్ తెలుసుంటే ఈ వీడియో అయితే మీకు చూస్తే కొద్దిగా అర్థమవుతుంది. సో మీకు ఎటువంటి ఎడిటింగ్ గురించి అవగాహన లేకుండా చూస్తే బిగినర్స్కి మాత్రం ఇలాంటి వీడియోస్ చూస్తే మాత్రం అస్సలు అర్థం కాదు మరి. సో కానీ మీరైతే ఒకవేళ మీరు కొద్దిగా మీరు అంటే ఆల్రెడీ మీరు ఎడిటింగ్కి నేర్చుకోవాలనుకుంటే మన ఛానల్కి వెళ్ళండి. అండ్ చాలా ఎడిటింగ్ వీడియోస్ ఉంటాయి. సో అవైతే చూస్తే మీకు బేసిక్స్ అయితే నాకు చెప్పాను. సో అక్కడికి వెళ్ళైతే వీడియోస్ అన్నీ చూడండి. అండ్ చూసిన తర్వాత వీడియో నచ్చితే లైక్ చేయండి. అండ్ అలాగే ఇంకా మీకు నచ్చితే మాత్రం సబ్స్క్రైబ్ చేసుకోండి. ఓకే, మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి తప్పకుండా. ఓకే, ఇది మరి వీడియో అయితే మనకు పూర్తిగా అయిపోయింది అన్నట్టు. సో మీరు ఇంకా మీ లోగోస్ యాడ్ చేసుకోండి. సో వీడియో అయితే లెంత్ అయింది. సో నేనైతే ఇంకా డీటెయిల్ అయితే చెప్పలేదు. సో డీటెయిల్ అయితే చెప్తే ఇంకా లెంత్ అవుతుంది. సో మీరు లోగోస్ యాడ్ చేసుకోవాలనుకుంటే యాడ్ చేసుకోండి. ఓకే, యాడ్ చేసుకున్న తర్వాత మీరు ఎక్స్పోర్ట్ మీద క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత ఇక్కడ మీకు రిజల్యూషన్ మీకు ఎంత కావాలంటే అంత పెట్టుకొని, మీరు ఎంత సపోర్ట్ చేస్తే అంత పెట్టుకోండి. సో ఇక్కడ నాకు ఫైల్స్ వచ్చేసి 300 MB చూపిస్తుంది. సో ఇది ఎక్స్పోర్ట్ అయ్యడానికి టైం ఎంత తీసుకుంటుందో చాలా టైం తీసుకుంటుంది. సో నాకు ఇక్కడ వీడియో అయితే ఎక్స్పోర్ట్ అవుతుంది. సో ఇది వాటి వీడియో ఫ్రెండ్స్. మరి ఇంతకన్నా మంచి వీడియోస్ కోసం అయితే మన ఛానల్ ఖచ్చితంగా సబ్స్క్రైబ్ అయితే చేసుకోండి. సో ఈ వీడియోనే ఇలా ఉందంటే నెక్స్ట్ వీడియోస్ మరీ హార్డ్ అని కాకుండా, హార్డే కాదు ఇంతకన్నా హార్డ్ కూడా చూపిస్తా. అండ్ అలాగే ఇంతకన్నా మరి ఈజీ ఉండేది కానీ బెటర్ ఉండేవి కూడా చేసి చూపిస్తా. మీరు ఒకసారి అయితే నా ఛానల్లో ఉన్న పాత వీడియోస్ అయితే చూడండి. నచ్చితే లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. ఓకే, ఈ వీడియోని కూడా ఈ వీడియో నచ్చితే లైక్ చేయండి. అండ్ నచ్చపోయినట్టయితే ఖచ్చితంగా డిస్లైక్ చేయండి. అలాగే ఈ వీడియోని ఖచ్చితంగా మీ ఫ్రెండ్స్కి, మీ రిలేటివ్స్కి షేర్ చేయండి. అలాగే ఇంతకన్నా మంచి వీడియోస్ కోసం అయితే మన ఛానల్ ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. డైలీ మన ఛానల్ ఫాలో అవ్వడానికి అయితే ట్రై చేయండి. అండ్ అలాగే నన్ను ఇన్స్టాగ్రామ్లో కూడా ఫాలో అవ్వండి. ఓకే, ఈ వీడియో కనుక అంటే మీరు ఈ వీడియో క్లారిటీగా అంటే ఒకసారి చూడాలనుకుంటే ప్రివ్యూ విత్ సౌండ్ తోటి నేను ఆల్రెడీ టెలిగ్రామ్ ఛానల్లో అప్లోడ్ చేశాను. సో మీరు అక్కడికి వెళ్ళాలని చూడండి. లేకపోతే
ఇన్స్టాగ్రామ్లో కూడా చూడండి, ఇన్స్టాగ్రామ్లో కూడా అప్లోడ్ చేస్తాను. కాకపోతే ఇన్స్టాగ్రామ్లో కొద్దిగా లేట్ అప్లోడ్, అంటే రేపు అంటే ఆ బర్త్డే నాడు ఉందో ఆ నాడైతే ఈ వీడియోని అయితే అప్లోడ్ చేస్తా. సో మీరు టెలిగ్రామ్లో జాయిన్ అయితే మీకు ఆ బెనిఫిట్ ఉంటుంది. సో నేను వెంటనే టెలిగ్రామ్లో అప్లోడ్ చేస్తా. అండ్ ఇక్కడికి వచ్చేస్తే ఇన్స్టాగ్రామ్లో తర్వాత అప్లోడ్ చేస్తా. సో మీరైతే ఫాలో అయి పెట్టుకోండి. సో అలాగే ఈ వీడియోని అయితే ఖచ్చితంగా మర్చిపోకుండా లైక్ చేయండి, షేర్ చేయండి. ఓకే, థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ఓకే, దిస్ ఇస్ చిరణ్ ఒకటి సైనింగ్ ఆఫ్. బై బై.